태풍인 줄 알았습니다. 이제 바람이 얼마나 불고 비가 얼마나 오든지 죽는 줄 알았네. 밤새 무섭긴 무서웠습니다. 막 차가 흔들흔들 거리더라고요. 일어나자마자 지금 이렇게 한번 확인해 보고 있습니다. 텐트는 괜찮고요. 이 쭈글쭈글해 보이는 거는 이렇게 비가 오거나 할 때 이제 위에 물이 고이는 게 아니고 이렇게 떨어질 수 있게끔 제가 조금 낮췄습니다. 이렇게 높이를 조금 낮춘 거고, 보시다시피 뭐 물도 잘 떨어졌고 지금도 계속 비가 오고 있는데 밤새 비 왔습니다. 밤새도록. 그래도 지금은 바람이라도 잦아들었는데